영어권에서는 누군가 재채기를 하면 자연스럽게 bless you 라고 말하죠. 그냥 인사일까요? 아니에요. 사실 이 말 한마디 속엔 수백 년을 거슬러 올라가는 작지만 흥미로운 역사가 숨어 있어요. 먼저 중세 유럽으로 가볼게요. 그 당시엔 흑사병이 창궐하면서 하루에도 수천 명씩 목숨을 잃던 때였죠. 그런데 흑사병의 초기 증상 중 하나가 바로 재채기였다는 사실. 그래서 누가 재채기를 하면 괜찮아? 이건 그 병의 징조 아니야? 싶어서 자기도 모르게 입에서 튀어나온 말이 있었는데 그게 바로 God bless you, 신의 가호가 함께하길 이었어요. 이 말은 마치 제발 너 무사하길 바래? 이거 병 아니길? 하는 간절한 기도 같은 인사였던 거죠. 또 한편에선 이런 설도 있어요. 고대 로마에선 사람들이 재채기를 영혼이 빠져나가는 순간이라고 생각했대요. 그래서 그 영혼이 사라지지 않게 잡아두려면 bless you 하며 축복의 말을 던져야 했다는 거죠. 마치 잡기를 쫓듯이 말이에요. 시간이 흐르고 전염병도 사라졌지만 이 작은 인사는 지금도 미국, 영국 등 영어권 문화에선 일종의 예의, 습관, 따뜻한 배려처럼 자리 잡았어요. 그러니까 영어권에서 누가 재채기할 때 bless you 하고 말하는 건 단순히 습관이라기보단 건강하길 바라는 따뜻한 마음이 담긴 인사말인 거예요. 오늘날엔 재채기를 해도 병 때문이 아니라 단순한 알레르기거나 그냥 반사작용일 수도 있죠. 하지만 누군가가 재채기했을 때 bless you 라고 말하는 건 아주 오래된 축복의 전통을 이어가는 작은 따뜻함이 아닐까요? 여러분도 누군가가 재채기할 때 그저 습관처럼이 아니라 건강하길 바라는 마음을 담아 한번 말해보는 건 어떨까요?